హాయ్ ఫ్రెండ్స్, విష్ణు హోమియో ఛానల్ కి స్వాగతం. సీజన్ మారినప్పుడు ముఖ్యంగా రైనీ సీజన్, వింటర్ సీజన్ లో ఎక్కువగా వైరల్ ఫీవర్స్, ఫ్లూ, డెంగ్యూ ఫీవర్స్ ఇలా రకరకాల జ్వరాలు వస్తూ ఉంటాయి. చాలా వార్తాపత్రికల్లో, టీవీల్లో ఈ వైరల్ ఫీవర్స్ గురించి చదువుతూనే ఉన్నాం, వింటూనే ఉన్నాం. అయితే వైరల్ ఫీవర్స్ లక్షణాలు ఏమిటి, వైరల్ ఫీవర్ రాకుండా వేసుకునే ప్రివెంటివ్ హోమియో మెడిసిన్ గురించి ఈ వీడియోలో తెలుసుకుందాం. ఈ వైరల్ ఫీవర్ వచ్చినప్పుడు 100 నుంచి 103 డిగ్రీస్ ఫీవర్ ఉంటుంది. విపరీతమైన బాడీ పెయిన్స్, తలనొప్పి, విపరీతమైన కాళ్ళ నొప్పులు, రొంప, దగ్గు ఎక్కువగా ఉంటాయి. ముఖం కందినట్టుగా ఉంటుంది. కళ్ళు నుంచి, ముక్కు నుంచి నీరు కారడం వంటి లక్షణాలు ఉంటాయి. ఇది ఒకరి నుంచి ఒకరికి స్ప్రెడ్ అవుతుంది. ముఖ్యంగా దగ్గినప్పుడు, తుమ్మినప్పుడు వారికి దూరంగా ఉండడం మంచిది. స్కూల్కి వెళ్లే పిల్లల్లో, జాబ్స్కి వెళ్లే వారిలో ఇది స్పీడ్గా స్ప్రెడ్ అయ్యే అవకాశాలు ఉంటాయి. మీ ఫ్రెండ్స్కి కానీ, మీ నైబర్స్కి కానీ, లేదు మీ స్ట్రీట్లో ఎక్కువగా ఈ జ్వరాలు ఉన్నాయి అని మీకు తెలిస్తే వెంటనే ఈ హోమియో వ్యాధి నిరోధక ఔషధాలు స్టార్ట్ చేయడం మంచిది. వైరల్ ఫీవర్స్ కి హోమియోపతి ప్రివెంటివ్ మెడిసిన్ ఇన్ఫ్లుయెంజానం అనే మెడిసిన్ చాలా బాగా పనిచేస్తుంది. ఈ ఇన్ఫ్లుయెంజానం అనే మెడిసిన్ ని 200 CH పొటెన్సీలో పిల్స్ రూపంలో తీసుకుని ఉదయం, సాయంత్రం, పెద్దవాళ్ళకైతే 6 పిల్స్, చిన్నపిల్లలకైతే 3 పిల్స్ ఇలా 3 days వేసుకోవాలి. హాఫ్ అన్ అవర్ వరకు ఎటువంటి ఆహార పదార్థాలు తీసుకోకూడదు. ఈ మెడిసిన్ ఫ్యామిలీలో అందరూ వాడడం వల్ల ఈ వైరల్ ఫీవర్స్ రాకుండా ఈ మెడిసిన్ చాలా బాగా పనిచేస్తుంది. ఆల్రెడీ ఈ వైరల్ ఫీవర్స్ వచ్చిన వాళ్ళు కూడా మీరు వాడే అలోపతి మెడిసిన్స్ తో పాటు ఈ మెడిసిన్స్ కూడా వాడచ్చు. అరగంట గ్యాప్ ఇచ్చి వాడితే సరిపోతుంది. ఈ మెడిసిన్స్ వల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఈ మెడిసిన్ మీకు దగ్గరలో గల హోమియోపతి స్టోర్స్ లో లభిస్తాయి. మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మరొక వీడియోలో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ.